범상치 않은 모습으로 단번에 장작을 가르는 오늘의 주인공은 산꾼? 아니, 여배우 김혜정 씨입니다. 장작하는 거는 너무 거칠어가지고 이거 어떡하면 좋아. 장작 패는 대회 나가야 될 것 같은데. 안녕하세요, 김혜정입니다. 드라마 전원일기 복길 엄마로 더 많이 알려진 42년 차 배우 김혜정 씨. 수많은 드라마에서 감칠맛 나는 연기로 사랑받는 배우인데요. 다가올 겨울을 대비해 월동 준비는 필수라고 하는데요. 그래서 패기 전에 어디에다가 중심점을 둬야 될지를 딱 정하고 고기를 집중과 몰입을 해서 딱 내리쳐야 돼. 그래야지 해지 그냥 힘으로 되는 게 아니야. 다른 사람들은 통장에 돈이 많아야 뿌듯하겠지만 나는 여기 뗄감이 없으면 마음이 가난해져. 그래서 겨울이 오기 전에 이제 산에 가서 나무 같은 거를 좀 구해다가 그득히 쌓아놓으면 마음이 뿌듯해지면서 좋아요. 처음에 뭐 그렇게 어려웠던 것 같지는 않은데 어려웠던 것 같지는 않아요. 처음에도 이렇게 팼던 것 같아. 우리 엄마 또 시작이네.